이번 시간은 그리드의 LFO 모듈을 활용해 사운드 이펙트를 만들어 보겠습니다. LFO는 낮은 주파수대의 오실레이터라는 의미로 가청 주파수보다 낮은 주파수 영역에서 주기적으로 발진하는 특성을 지니고 있습니다. 직접 음정으로는 들을 수 없지만 오실레이터, 필터, 앰프단에 걸어 다양한 모듈레이션 효과를 줄 수 있습니다. 다음의 신디사이저 개통도에서 각 섹션에 걸린 LFO를 볼 수 있습니다. 어떤 섹션에 거느냐에 따라 그 효과가 달라집니다. 소방차 사이렌 효과의 기본 원리는 오실레이터에 LFO를 걸어 음정을 변화시켜주는 방법을 사용합니다. LFO의 파형을 삼각파나 사인파로 걸어주면 소방차의 사이렌 소리를 만들 수 있습니다. 기본 프리셋 모듈을 구성하면서 오실레이터는 사인파를 선택합니다. 사인파가 없다면 삼각파도 쓸 수 있습니다. 오실레이터를 1옥타브 올려줍니다. LFO 모듈을 불러와 오실레이터의 피치 인풋에 패치해줍니다. LFO의 레이트 값을 헤르츠로 바꾸고 오실레이터의 피치 모듈레이션 노브를 열어줍니다. LFO의 헤르츠 값과 오실레이터의 모듈레이션 노브를 조절해 사이렌 주기를 설정합니다. LFO 주파수에 따라 사이렌 주기가 바뀌는 것을 들을 수 있습니다. 구급차는 소방차의 사이렌 효과와 같은 세팅을 사용하지만 LFO의 파형으로 사각파를 사용하는 점이 다릅니다. 삼각파 오실레이터 모듈을 사각파 모듈로 교체해줍니다. 레이트 노브를 돌려 속도를 조절해봅니다. 모듈레이션 노브를 올리면 구급차 느낌에 가까워지는 것을 들을 수 있습니다. SF 특수효과의 단골로 사용하는 외계인 소리도 LFO를 오실레이터에 거는 방법으로 만듭니다. 외계인 효과는 LFO 파형으로 노이즈를 선택합니다. 이 경우 오실레이터의 피치 쪽에 모듈레이션을 걸어 랜덤한 피치 변화를 거는 것이 포인트입니다. 오실레이터로 유니온을 불러온 후 톱니파를 선택합니다. 랜덤 섹션에 있는 SH-LFO 모듈을 불러옵니다. SH-LFO 모듈을 오실레이터의 피치 모듈레이터로 패치합니다. 피치 노브를 열고 SH-LFO의 레이트와 페이즈를 조절합니다. 피치의 랜덤한 변화가 외계인 효과를 느끼게 해줍니다. 그리드는 패치 방식의 신디사이저이므로 일반적인 신디사이저와는 달리 LFO를 적용할 타겟에 제약이 없습니다. 따라서 다양한 모듈에 LFO를 걸어 새로운 시도를 해볼 수 있습니다. 오늘은 비트윗 그리드의 LFO 모듈을 활용해 사운드 이펙트를 만들어 봤습니다.